އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވަޑައިގަންނަވަނީ ރެފްރީއެއްގެ ގޮތުގަ ވަރަށް ގިނަ ދުވަހު ހިދުމަތް ކުރާ، މިއަދު ރެފްރީން ތަމްރީނު ކުރުމުގެ ވަރަށް ގިނަ މަސައްކަތެއް ކުރައްވާ ބޭފުޅެއް. ރެފްރީކަން ފެށުނު ގޮތަކީ އަޅުމެންގެ ސްކޫލް ދައުރުގަ މިކަން ފެށުނީ. އަޅުން ގްރޭޑް 9ގަ އޭރު އުޅެނީ. ދެން އޭރުގަ މި ރެފްރީންގެ އެންމެ އިސްކޮށް މި ހުންނަވަނީ މައްލާ. މައްލާ ސާ އިނގޭތޯ. ދެން މައްލާ ސާ އޭރުގަ މި ރެފްރީން ބިނާކުރެއްވުމަށް ސްކޫލްތަކަށް އަމިއްލައަށް ވަޑައިގެން، އެކަމަށް ކުދިންތަކެއް މި ނެގުމަށްޓަކާ އެ ސްކޫލްތަކުގެ މި ސްޕޯޓްސް ސުޕަވައިޒަރުންނާ ބައްދަލުކުރައްވާފަ މި އެކި ސްކޫލްތަކުން ކުދިން ނެގި. އެ ޒަމާނަކީ އެއީކީ މި ވީޑިއޯތަކާ އެއްޗިއްސެއް ބެލޭ ޒަމާނެއް ނޫން. ދެން އަޅުމެން ހަމަ ފިޒިކަލީ ދަނޑަށް ގޮއްސަ އެ މެޗްތައް އަޅުމެން ބަލާނީ. ދެން އަޅުމެންނަށް އެ ފާހަގަކުރެވޭ ބައެއް ކަންތައްތައް އަޅުމެން ނޯޓް ކޮށްފަ ހުންނާނީ. ދެން ޖެހިގެން އަންނަ ދުވަހުގެ ކްލާހުގަ އަޅުމެންގެ ސުވާލުތައް މި ކުރާ ގޮތަށް އިނގޭތޯ. ދެން ދިމާވި ގޮތަކީ ކޯހުން އަޅުގަނޑު ދިޔަ އެއްވަނަޔަށް. އެ ރޮނގު ބަލަހައްޓަން ތިބޭ ދެ އެސިސްޓެންޓް ރެފްރީންނާ ބަލަ ރެފްރީއާ ދެން އަދި އޭގެ އިތުރަށް ރެފްރީ މި އެންމެން ވެގެން އިނގޭތޯ ހަގީގަތުގަ މި ކާމިޔާބު މެޗެއް މި ނިންމާލެވެނީ. އެހެންވީމަ މެޗުގެ ކުރިން ހަގީގަތުގަ ރެފްރީންގެ ޓީމު އެދުވަހުގެ މެޗު ކުރިއަށް ގެންދާނެ ގޮތާ ގުޅޭގޮތުން ވާހަކަ ދައްކާނެ. މިހާރު އަޅުގަނޑު ތަޖުރިބާގަ މި މެޗެއްގެ ކުރީކޮޅުގަ އިނގޭތޯ، މެޗެއްގެ ކުރީކޮޅުގަ މި ރަތް ކާޑެއް އެއްޗެއް ދައްކަން ޖެހޭ ހާލަތަށް އަންނަ މެޗެއް ވެއްޖެ އޭގެ މާނަޔަކީ ބާކީ ބައި މެޗުގެ އިނގޭތޯ ފަސޭހައެއް ނުވާނެ އިނގޭތޯ. އެ ހިސާބުން ރެފްރީ ވަރަށް ބޮޑަށް އެލާޓް ވާނެ އިނގޭތޯ. ރެފްރީ ވަރަށް ބޮޑަށް އެލާޓް ވާނެ. ހަގީގަތުގަ މި ދެން އެ ހިސާބުން އޭނަ ކުރީގަ އޭނަ ރެފްރީކަން ކުރަން އެ މެޗުގެ އެ ނިމުނު ބައި އިނގޭތޯ. އޭގެ ޑަބަލް މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑު ކެރިއާ ގާތްގަނޑަކަށް މި ނިމުމަކާ ގާތަށް ދިޔުމުގެ ކުރިން މި ރެފްރީން ބިނާކުރުމުގެ ރޮނގުން އެ ހޯދަންޖެހޭ ތަމްރީނުތައް ހޯދަން އަޅުގަނޑު ފަށައިފި އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު ޖަޕާނަށް ދިޔައިން، ދެފަހަރު ދިޔައިން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މި ތައިލެންޑަށް ވެސް ދިޔައިން އިނގޭތޯ. ދެން ހަގީގަތުގަ އަޅުގަނޑަށް ވެސް އެއްކަލަ ފީލްވާން ފަށައިފި ދެން ކެރިއާ ދެން މިހާރު މި ނިމެނީއޭ. އެއީ ކޮންމެ ކަމަކަށް ވެސް ނިމުމެއް އޮންނާނެ. އެހެންވީމަ ރެފްރީކަން ކުރުން ނިމުނީމަ ހިސާބުން އަދި ނިންމާލާނެކޭ ނޫނޭ. އަޅުގަނޑު ވެސް ބޭނުންވޭ ހަމަ އެހެން މީސްމީހުން ގޮތަށް ރެފްރީން ތަމްރީނު ކުރުމުގަ ކުރިއަށްދާން. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ވަރަށް ދުރާލާ އަޅުގަނޑު އެއަށް ވެސް ތައްޔާރު ވެއްޖެ. ތައްޔާރުވެގެން ހިސާބުން އެ މަސައްކަތް ފަށައިފި. ދެން ފިޓްނަސް ހަމަ އަޅުގަނޑު ރެފްރީކަން ކުރަން ހުއްޓާލިޔަސް އެބައި ބަރާބަރަށް ކުރިއަށް ގެންދަން އިނގޭތޯ. މިހާރު ހަމަ މެޗް ކުރެވޭނެ މިހާރު އިނގޭތޯ. އިންޝާﷲ ފިޓްނަސް އެވަރަށް އެބަހުރި. އެހެންނަމަވެސް މިހާރަކު ބޭނުމެއް ނުވޭ ރެފްރީކަން ކުރާކަށެއް. މިހާރު ހަމަ ހަގީގަތުގަވެސް ބޮޑަށް ވަގުތު މިހާރު މި ދެވެނީ ރެފްރީންގެ އެގޮތަށް މިހާރު ފެނިގެން އާދެ، ތަމްރީނު ކުރުމުގަ އިނގޭތޯ.